어젯밤에 바람이 엄청나게 심하게 불었습니다. 아주 진짜 양간지풍이 지금 이제 시작된 것 같습니다. 어젯밤에 제대로 바람이 불어가지고 고추밭에 나와봤습니다. 어제 이제 이렇게 저희가 줄을 지주대를 다 세우고 줄을 띄워놨는데 이렇게 지금 바람이 너무 많이 심하게 불으니까 애들이 고개가 이렇게 다 처지고 이렇게 지금 이렇게 바람 때문에 순환을 겪고 있습니다. 보니까 여기 보면 어떤 거는 뭐 이렇게 거의 뭐 이렇게 누워져 있는 것도 있고 바람에 이렇게 어제 그렇게 심한 정도는 아니었습니다. 그런데도 지금 벌써 보면 얘네가 막 이렇게 굉장히 힘들어서 막 거의 막 누워져 있고 지금 보면은 이쪽도 마찬가지로 지금 막 엄청나게 흔들리고 있습니다. 이렇게 촘촘하게 지금 지지대를 세우고 끈을 이렇게 띄워놨는데도 불구하고 지금 보면 막 이렇게 거의 막 말라가지고 이게 막 누워져 있고 이것도 힘이 이렇게 없고 거의 반 누웠습니다. 이런 식으로. 여기 보면 저쪽에는 이건 아주 심하게 누웠네. 이건 지금 이렇게 이런 식으로 막 지금 이거 하룻밤 그러니까 어제 낮에 심고 밤에 여기 바람이 세게 불었는데 지금 이렇게 된 겁니다. 지금 보면 이게 만약에 안 해놨으면 아마 다 누워졌을 거. 이게 다 눕혀지거나 뭐 부러지거나 했을 겁니다. 이렇게 다행히 그래도 어제 저희가 좀 서둘러서 바람이 분다 그래서 어제 지주대를 다 세우는 바람에 이렇게 좀 얘네가 좀 견디고 있는데 이 보면 이거는 아예 이거는 바람에 이게 끊어졌습니다. 여기 보면 이렇게 또 끊어져 가지고 머리가 여기 보면 여기 또 끊어져 가지고 지금 아예 날아가 버렸습니다. 이 양간지풍이 바람이 여기는 강원도는 지금 시작입니다. 시작. 앞으로 한 달간 이제 바람이 또 계속 세게 어마어마하게 불 텐데 지금 이렇습니다. 이게 바람 이제 하루 불었는데 여기 저희가 어제 보도를 사진을 찍었지만 요렇게 지금 이제 씌워놔서 처음으로 이렇게 한번 시도를 해봤는데 이거는 전혀 뭐 보면은 아주 까딱없습니다. 이 안에 지금 이게 그대로 그냥 보면 아주 지금 뭐 바람의 영향을 전혀 안 받았습니다. 보면 그대로 씌워놓기만 했는데 그냥 딱 이렇게 해가지고 이렇게 딱 씌워놓기만 했는데 바람이 뭐 웬만큼 불어서 이거는 끄떡도 없습니다. 이거 그대로 이렇게 이거 정말 이거 괜찮은 방법인 것 같습니다. 이 바람 불 때 여기서는 지금 바람이 많이 부르니까 요때 이렇게 바람이 좀 잠잠할 때까지만 이렇게 씌워 놓으면 아주 그 바람 영향을 안 받고 잘 될 것 같습니다. 저희가 지금 이게 처음으로 지금 개미 아내가 또 아이디어를 내 가지고 한번 시도를 해본 건데 이거 진짜 올해 이거 굉장히 효과가 좋을 것 같습니다. 이게 진짜 한번 해보고 결과가 좋으면 내년에는 전부 다 페트병을 좀 빈 병을 다 모아가지고 전체를 한번 다 씌워서 한번 해보겠습니다. 올해 요 정도만 한번 해보고 결과가 좋으면 지금도 피해가 심한 경우는 저렇게 페트병 빈병만 있으면 저렇게 씌워놓으면 아마 피해는 좀 줄일 수 있지 않을까 그런 생각이 듭니다. 참 바람이 올해는 좀 저기 조금만 좀 덜 세게 불었으면 좋겠는데 오늘 아침에도 저 앵두나무 체리나무 하나가 지금 넘어가가지고 이게 바람에 지금 저기 보시면 이 양간지풍이 얼마나 센지 바람에 체리나무 올해 처음으로 체리가 열렸는데 바람에 이게 완전히 요 나무 이게 체리가 이렇게 지금 열렸습니다. 여기 처음으로 올해 이 체리나무 심고 이 3년째인가 지금 4년째인가 모르겠는데 체리가 처음으로 열린 겁니다. 이렇게 올해 처음으로 열렸는데 이게 바람에 간밤에 이게 완전히 쓰러져 가지고 이쪽으로 확 이 땅바닥까지 이게 누웠습니다. 이 나무가 바람에
그래서 긴급 보수를 지금 해서 이렇게 지주대를 세우고 돌멩이로 이렇게 또 큰 돌을 갖다가 지주대를 세워가지고 해놓고 또 바람에 또 이렇게 견디라고 이렇게 저쪽으로 하고 이쪽에다 이렇게 좀 묶어놨습니다. 끈으로. 그리고 여기 또 이 가지가 또 찢어질까봐 이렇게 지금 요 가지를 좀 찢어지지 않도록 이렇게 좀 해놨는데, 와, 이거 진짜 바람이 어마어마하게 셉니다. 이 양간지풍이. 와, 이게 무사해야 될 텐데. 이게 완전히 이제 뿌리채 그냥 군더져 가지고 오늘 아침에 아주 이거 긴급 보수하느라고 고생을 엄청나게 했습니다. 이거. 와, 이 체리나무 엄청 기대하고 있는, 올해 처음 열매가 열린 체리나무인데 이 바람에, 지금도 바람이 굉장히 많이 불고 있는데 이게 간밤에 이게 넘어갔습니다. 이 나무가. 그러니까 지금 이게 바람에 농작물들이 피해가 어마어마합니다. 지금 이거 다 지지대 해주지 않으면 이게 지금 다 피해를 입을 수밖에 없습니다. 이게 올해 좀 무사히 넘어갔으면 좋겠습니다.